আপনার বিরুদ্ধে মামলা অইছে দেখলাম, একটা গরু চুরি মামলা। ই মামলা মূলত কিতার লাগি অইছে বা ই ইনভলভমেন্ট বা ই বিষয়ে একটু আপনার বক্তব্যটা জানতাম চাইলাম। একটা ঘরো নায়, দুইটা ঘরো। আর যারা কইছইন আমি গরু চুরি করছি, এনামুল হক কোন জায়গাত এটা চুরি অইছে বা কোন জায়গাত মামলা অইছে? আলীনগর বিয়ানীবাজার পুলিশে রিপোর্ট করছে, সে থানা, চিঠিত আইছে। বুঝছি। এখন একটুক সময় দেউক্কা আমারে উত্তর দিতে, কারণ আমার ব্রেইনে ইটা অত বড় খবিসি জাহালিয়া, ইটা তো একটা বলিউড মুভি থাকি আরো খারাপ। সবে খালি জিগা কররা, তারা করে কেনে? আপনাইন গিয়া জিগা করউক্কা, তারা দুইটা গরুর মামলা করলো কেনে? এবাদুল হক চৌধুরী খতনে এখনো সাক্ষাৎ দিছে না কেনে? সাক্ষাৎ দের না কেনে? আপনাইন তো বুঝরা না নি, মামলা দেওয়া অর সাক্ষাৎ হয়তো কেউ লওয়াত গেছে না, তাও তো অইতে পারে। না, but it does, কেনে যাইরা না? কারণ যাইতায় না নি, সব পাবলিক শিশে ধরে না কেনে? বলে, এটা আমার একটা শরম, শিশে ধরলো না কেনে? শিশে আইয়া কইলো, যে জাগাত তারে কপি দেওয়া অইছে, বলে, তোমার নাম উঠি গেছে, তুমি বলে সাক্ষী। যে জাগাত যে বেটায় বাদী অইয়া হে নিজে জব করছে, ইগে খিলান দুইটা কর, আমি গরু চুরি করছি। ইগুর মানি জানইন নি, আপনাইন তো বুঝরা না নি। আমি এখন আইছি নি যেন আমি একটা ক্রিমিনাল সাইকোলজিস্টর লাখান মানষরে বুঝাইতাম, ক্রিমিনাল মাইন্ড, যেন আমি জেলো যাইতাম কি? জেলো গেলে কি আমি কিতা সম্পত্তি ছইতাম পারমু নি, মাতিতাম পারমু নি? বা আমি ডরাইয়া যাইতাম কি বাগিয়া লন্ডন? আর ও লন্ডন গেলে কি তারা অ্যারেস্ট ওয়ারেন্ট অই যাইব, কোর্টে ডেট। সারা তারা ঘুষ দিয়া করছে। ঘুষ, ঘুষ, ঘুষ। মানে ইয়াসমিন চৌধুরী হ্যাপিরে আমরা জেলা না আটকাইতাম অইব। তাই কোনো সম্পত্তি পাইতে অইব না। তাই জুলাইত আইয়া ইগু বেকার বনি জামাই, হে তার নিজর মুখে কর বলে আমি অনো রইছি, কিন্তু হেবায়দি তার বাসা বড় বাজার, হে ইনকাম খার বাড়া, হে উবায়দিও খার, হে ইনকামও খার, আর আমি পাইতাম না, আমার গরিবেও পাইতা না, আমার যেছা থাউক তারার লগে আমার খাতির নাই, বইনিতে বা যারা উত্তরাধিকারীরা পাইতা না, হে সারা খাইলিতো, আমার উত্তর দিতাম পারতাম নায়। এনামে কিতা মনে করে, মিন্টুয়ে কিতা মনে করে, রিমা বনিন, কারণ আমি সন্দেহ করতাম পারমু, বা আমি একটা কইতাম পারমু, ইটা তো সব মানষে কর বেআক্কল, স্টুপিড। আর মনে হয়, আইদার মানষে কর, আমি কইয়ার না, বলে ইগুইন্তরে টাকা দিয়া বই থাকছইন, তারা মনে হয় কিনি লাইছইন, আমি জানি না, একটার কোনো প্রমাণ এখনো আমি পাইছি না, কিন্তু মানষে নিশ্চয় কইব বলে তারা মাতের না, নিশ্চয় জানে না নি মামলা। ছোট বনিরে আমি টুইটারো কইছি বলে, "এরে, তুমি জানো না নি, তুমি আমার উপরে মামলা দিছো।" আপনার ছোট বইন আপনার মামলা দিছে? ইয়ে, চাইরটা মামলা চলের। একটা মামলা অইলো আমার মা। গরু চুরি মামলাটা আপনার ছোট বইন আপনারে দিছে নি? জি না। Right, just wait. You need to please wait. আমি জাস্ট কইলাই। চাইরটা মামলা। আমার ওই জন্য আমি মাতিয়ার, আর আমার মন থাকি কইয়ার। ইনো কোনো পলিটিশিয়ানও পারতা নায়। যে অবস্থা আমার অর, রাইট? চাইরটা মামলা। একটা মামলা অইলো দোকানদারর যেন আমি বলে তারারে হ্যারাসমেন্ট করিয়া। ই মামলা করছে আমার মা, বইনিন্তর নাম উঠছে, আর আমার ভাইর নাম। আর পক্ষে কে তারারে রিপ্রেজেন্টেশন, তারার এজেন্ট কে এনামুল হক চৌধুরী, রাইট? আর সাক্ষী কে ইনো কয় একটা দোকানদার, রাইট? অইলো একটা মামলা। এখনো আমি বুঝলাম না। বাট এই যে মামলা অইছে, আপনার বইনতে মায়ে জানইন অলরেডি, আপনার তো সাক্ষী। আমার কোনো কন্ট্যাক্ট নাই তারার লগে, আর তারা আমারে কোনো ফোন কল করছে না, তারা আমারে কিছু জিজ্ঞাসা করছে না, তারা আমারে, আমি কিছু জানি না। মা আমার লগে কোনো কন্ট্যাক্ট নাই। আমার সন্দেহ না বিশ্বাস, নিশ্চয় যে জাগাত তাইন হুনিলাইছে, নিশ্চয় জানইন। সবে মানরা নি যেন নিশ্চয় তারা জানে। আর লাইভ অই গেছে না নি? আস্তা লন্ডনে মাতে। তো তারা জানে না নি? তো যদি তে জানে না, এখনো কসম একটা প্রস্তাব আইছে না তারার পক্ষে থাকি। একটা মানুষ নাই, আস্তা পরিবার, বাপর সাইড, মার সাইড বলে ইগুরে একটা তরকারি ফাটায়, ইগে বাঁচি আছে নি, ইগুর মামলার একটা 100 টাকা দেয়, ইগুর ফুরিরে যেন আসামি অইছে, ও যেন আমার ফুরি একলা, কেউ ফোন করের না। ও গিয়া আমি কইয়া সব প্রায় 100 জন জড়িত বই থাকছে বলে কিলান ই সম্পত্তি ফাইলিত, কারণ নিশ্চয় ইনো একটা বাগ বাগারা অর বলে আমরা ফাইয়া হারলে তুমি তাইন ফাইবায়, বা এর আগে থাকি তারা ঘুষ দিয়া বন্ধ করা অইছে, আমি জানি না, কিন্তু কে উত্তর দিতা পারবা? রোশনারা চৌধুরী, তাইন তার নাম উঠছে। এখন মানষে গিয়া আমার মারে ধররা না কেনে? আর আপনাইনতে খালি কইরা বলে, আপনাইনতে জানইন না নি যেন বাদ মা থাকতো পারে ই দুনিয়াত? আস্তা দুনিয়ায় যত খারাপ মা বাপে যে অবস্থা কররা, ইটার সংখ্যা কম, কিন্তু যারা খালি বারবার কর বলে, ইলান মায় কিলান করব, করে। এখন আমি কিতা করতাম? হ্যাঁ, আমি আমার মার লাগি দায়ী নি? কিয়ামতর দিন আমি গিয়া মাতিতাম পারমু নি? তাইন কিতা বুঝতা নায় নি? তাইন কিতা 70-র উপরে তান বয়স? তান একটা শরম লাগে না নি? 15ত আমারে তারা বার করিয়া শেষ, আর হেশে তান লগে আমি রইতাম তান বাসাত। লন্ডনো রোজামুখো বেটিয়ে এনামর বাইচ্চাইন নাদিয়া ইমতিয়াজ মিকাইল চৌধুরী। Oh yeah, you did, 'cause I've got the video of you. And you do know, Imtiaz Chowdhury, you're gonna lose your job, hopefully, at the madrasa, because you've been caught in being a perpetrator and complicit in domestic violence. Yes, Imtiaz Hassan Chowdhury. তারা পুলিশ ডাকাইয়া আমার ফুরিরে রোজামুখো বার করি দিলাইছে বাসা থাকি, আমি রাস্তাত। এখন দেখিলাইছি ব্রিটিশ পাসপোর্ট একটা অই গেছে, বুলে একটুক সুন্দর বিয়া দিলাইলা, সব একটুক হিজাব ফিন্দিয়া, দাড়ি করিয়া, হজো যাইরা, পাঁচ ওয়াক্ত নামাজ পড়রা, আর পিছনে যেন সারে মশারি ফাড়রা, ফাড়তে ফাড়তে বমি আইয়র। যেবলা গরিবে কান্দিয়া কইন, বুলে করোনার সময়ে বিষো আমার মা, ভাই, বইন, জানো নি কিতা করছইন? সরি, বইন আর মা আর বইন জামাইয়ে। তারা তারারে বেতন দিতে রাজি নায়। এই জায়গাত ই সম্পত্তি যখন মিটিং অইলো, আপনে আপনার সম্পত্তির লাগি ফাইট কররা, আপনে পাইবার লাগি, আপনার হক পাইবার লাগি। খালি আমার লাগি নায়, no, no, বা আপনার সব বইনতর লাগি। না, আমি কইলাই, সবে মনে করে, আমি যদি আমার হকর লাগি অতো, কারণ আমার যে ধন দৌলত একদিন আছিল, সবটা আমার ভাইয়ে আর আমার পরিবারে খুয়াইছে। আমারে নির্যাতন করতে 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 নাই। আমার একবার জানো নি, এক পয়সা আমি নিছি না, আমার নিজর বাড়ি গাড়ি তুলছি। আর আমার বাফরে আমার রুজি থাকি অবিবাহিত অবস্থায় তানরে আমি পয়সা দিছি মাসো, পুরুষর লাখান, ফুয়াইন্তর লাখান। আর আইজকু ই মহিলা, ই মেয়ে, ই বইনে সম্মান পান না। আমি কেনে খাড়া অইছে? আমার যদি অত লোভ তে 2004 আমার বাবা মারা গেছে, নায় নি? হেতু আমি নিলাম না কেনে? পাঁচ, ছয়, সাত, আট জিগার করিয়া, কিন্তু আর না। তে হেতু আমি বাংলাদেশ আইছি, জানোইন নি, 8, 9, 10, 11, 15, 16। হেতু আমার সিক সিকরা হুনাই না কেনে? কারণ জানো নি, আমি সবর করছি, সবর করছি। কিন্তু বেশি ফারো গেছইন গি জানো নি কেনে? কারণ যেবলা আমি ওসিয়তনামা পাইয়া দেখছি, 13ত তারা দেন না, 15ত আইয়া আমারে অফিস ভাঙছে, যেন আমারে গরিবর প্রজেক্টও করতে দেন না, ফালাও আমার হক। তারা চায় আমি একটা ছইতামও না, ব্যবহারও করতাম না, পাইতামও না, মাতিতামও না, দেখতামও না, কিচ্ছু করতাম পারতাম না। জাস্ট আমি লন্ডন বই থাকতাম। আর তারা খালি খাইতো। আর কে খাইতো? আমার মার পরিবার আর আমার চাচাগর ভাইয়াইন। তারা সবে মিলিয়া প্রায় 100 জনর উপরে। তারা আমার পুরা বিশ্বাস যেন তারা একটা পাগল, কারণ তারা মনে হয় একটা ডেভেলপমেন্ট করতো আমারে ছাড়িয়া। আর আমারে, আমার মত জানো নি, মরলেও আমি একটা করাইতাম নায়। কারণ আমি এমন একটা ডেভেলপমেন্ট করমু যেন গরিবেও পাইতে অইব, যেন আমার বাপে কইয়া গেছইন। আর অউ কারণে আমি আসলে খাড়া অইছে। আপনে যে মনে করেন, মাইন্ড করে না, এগু তো পয়সা, কিন্তু ই যন্ত্রণা আমার ফুরিরে ফালাইয়া সেই জীবন, আমার অত দরকার নাই, অত লোভ, আমার অত লোভও না, আমার হক আল্লায় দিবা না নি কিয়ামতর দিনও। কিন্তু যেবলা গরিবরে মারিয়া যারগি, আমি কিলান সহ্য করমু? আর এর মাঝে আমার মেয়েরে তারা আসামি বানাই লাইছে, লোভর লাগি। অউ গিয়া এখন আমি সিক সিকরা আমার ইমোশনাল, আমি কান্দিয়া জারতাম পারিয়ার না। আর আরো কারণে আমি এখন মাতিয়ার, কারণ আমি মনে করি ই ধরনর পরিবার কখনো সম্মান পাওয়ানি উচিত নায়। আলীনগরর চৌধুরী, ব্রাহ্মণবাড়ি, বিয়ানীবাজারর, অউ যেন আমার পরিবার, আমার মা, ভাই, বইন, আপনাইন্তে মনে করইন পয়সা, ব্রিটিশ পাসপোর্ট, পড়ালেখা দেখিয়া অউ সম্মান। No. সম্মান আর মানুষর ক্যারেক্টার অইলো তারার কামর উপরে, ওকে? কথার উপরেও নায়। এখন দেখিলাইছি ব্রিটিশ পাসপোর্ট একটা অই গেছে, বুলে একটুক সুন্দর বিয়া দিলাইলা, সব একটুক হিজাব ফিন্দিয়া, দাড়ি করিয়া, হজো যাইরা, পাঁচ ওয়াক্ত নামাজ পড়রা, আর পিছনে যেন সারে মশারি ফাড়রা, ফাড়তে ফাড়তে বমি আইয়র। যেবলা গরিবে কান্দিয়া কইন, বুলে করোনার সময়ে বিষো আমার মা, ভাই, বইন, জানো নি কিতা করছইন? সরি, বইন আর মা আর বইন জামাইয়ে। তারা তারারে বেতন দিতে রাজি নায়। কিন্তু তারা আইজকু যারা মানুষ আমারে একটা কইছে, ডরাইয়া আর না, কর বুলে আমরার মার্ডার অই যাইব। আমার নিজর মায় করোনার সময় তার নিজর বাড়িত, অউ যেন আমার বাফর বাংলা একটা আছে, ইনো মানুষে কাম করতা, দুইজন। বাংলাটা? ই আলীনগর, বিয়ানীবাজার। হাবিব আর শামীমরে এখন আমি নাম দিলাইয়ার, না পারিয়া। হাবিবর যেন কিচ্ছু অয় না। হাবিবরে জানো কিতা করছে? গর্ভবতী অবস্থায় যেবলা লকডাউন আইনে দিছে না, তারা বার করিয়া দিলাইছে। জানো নি কেনে? তাহলে আমরা এখানে তো আপনার একটা বাংলো আছে, প্লাস এখানে আপনার এলাকাত বাড়ি জায়গা জমিন আছে, ওগুলো তো, এটা তো ও প্রপার্টিগুলো। বাড়ি। বাড়ি বাংলা একটা আছে। আর অউ আমার বাফে কোটি কোটি টাকা ফালাইছইন অউ বাড়ির উপরে। আর অউ বাড়িত গিয়া আমি 16 ডিসেম্বর বিজয় দিবসর দিনও শিশু চেয়ারম্যানর অফিসর মাঝে, শিশুয়ে তো খুব জড়িত আমার পরিবারর লগে, রাইট? আমি অ্যাটাক পাইছি। তারা আমার পরিবারর লগে জড়িত, তারা ঘুষ খার। আপনাইন্তে স্টিল মনে হয় মাইন্ড করবা না, আমার ভিতর ফাটিয়া যার কি। আমি বুঝাইতাম কিলান ক্রিমিনালর মাইন্ড। বুঝছইন নি? আমার তেকতো লাগের, আপনার লগে নায়, আমি জাস্ট কইয়ার, বুঝরা নি? জি, জি। আপনাইন্তে কিতা বুঝাইতাম, একজন স্যার একটা জিনিস চুরি করতো, সমাধানও যাইব নি? বারবার আমারে কর বলে, "সমাধানও গেছো নি, সমাধান?" কেউ গিয়া কর না কেনে, বলে, "ইয়াসমিনর সমাধানও তোমরা বইলাই না কেনে?" ইয়াসমিনে যেবলা চেয়ারম্যান শিশু আইছিল, তুমি ইনফর্মালি, তাইন এখন আমারে সবরে জানাইরা, "1 লাখর তলে, 1 লাখর তলে।" তে 1 লাখর তলে অইলে, তে তুমি ও শিশু, গরু চুরির সাক্ষী কিলান অইযাইলায় আমার উপরে, আর মামলা ফালাইরা এখানে আমার আর আমার ফুরির উপরে। হিবাইদি আমি হকতে পারি না, কিন্তু হেতু তুমি আমার নাম উঠে কেনে, তুমি কেনে শিশু এফিডেভিট দিলাই না কেনে, বলে আমার নাম না জিজ্ঞা করিয়া তারা লিগাল মামলা চালার। তাইন সুবিধাবাদী। ও শিশু, তোমার ক্যারিয়ার, তোমার জীবন চেয়ারম্যান অইয়া আমি মনে করি সামনে দি শেষ। তুমি রিজাইন করো, তুমি